హలో ఫ్రెండ్స్, ఈరోజు మనం హవెల్స్ ఆక్వా ప్లస్ ఎలక్ట్రిక్ కెటిల్ని రివ్యూ చేస్తున్నామండి. ఫస్ట్ మనం ఫీచర్స్ చూద్దామండి. ఇది వచ్చి 1500 వాట్ కెటిల్ అండి. దీని కెపాసిటీ వచ్చి 1.2 లీటర్స్. ఇది ఇంటీరియర్ మాత్రం 304 గ్రేడ్ స్టెయిన్లెస్ స్టీల్ ఇంటీరియర్తో వస్తుంది. అవుట్ సైడ్ కూల్ టచ్ బాడీ అండి. అంటే మనకి బయటనంతా ప్లాస్టిక్ ఉంటుంది. సో మనము వాటర్ బాయిల్ అయినాక హీట్ టచ్ చేసినా కూడా వామ్గా ఉంటుంది, కానీ ఎక్కువ హీట్ ఉండదు. ఇది స్టెయిన్లెస్ స్టీల్ స్పౌట్తో వస్తుందండి. ఆన్ ఆఫ్ స్విచ్ ఉంటుంది. స్విచ్ పైన స్విచ్కి లైట్ ఉంటుందండి. ఆన్ చేస్తే లైట్ వెళ్తుంది, ఆఫ్ అయిపోతే లైట్ ఆఫ్ అయిపోద్ది. ఇది 360 డిగ్రీస్ కార్డ్లెస్ కెటిల్ అండి. మనకి మౌత్, దీని యొక్క మౌత్ అంటే పైన మనకి మౌత్ వచ్చి చాలా వైడ్ మౌత్ అండి. అండ్ మనము ఇది వాటర్ పోర్ చేసుకుంటాం. దీనికి లోపల ఒక ఫిల్టర్ కూడా ఉందండి. సో ఇప్పుడు మనం ఇందులో మీరు ప్రైస్ చూడొచ్చు. ఇది 3295 అని ఉందండి ప్రైస్. బట్ ఇది నేను 1500 రూపీస్కి పర్చేస్ చేశానండి. ఇది మేడ్ ఇన్ చైనా ప్రోడక్ట్ అండి. అండ్ ఇది ఇండియాలో హవెల్స్కి రీబ్రాండ్ చేసి సేల్ చేస్తున్నారు. సో ఇప్పుడు మనం బాక్స్ ఓపెన్ చేసి ఈ ఈ యొక్క ఎలక్ట్రిక్ కెటిల్ ఎలా ఉందో చూద్దామండి. మనం ఈ వీడియో చివరన నేను దీని యొక్క డెమో కూడా పోస్ట్ చేశాను. అంటే మనకి ఇది ఎంత టైం పడుతుంది వాటర్ హీట్ అవ్వడానికి అనేది కూడా పోస్ట్ చేశాను వీడియో. మీరు చివరి వరకు వీడియో చూడండి. సో ఇప్పుడు మనం బాక్స్ ఓపెన్ చేస్తే బాక్స్ లోపల మనకి ఎలక్ట్రిక్ కెటిల్ ఇలా ఉందండి. సో ఇది బ్లూ కలర్ ఎలక్ట్రిక్ కెటిల్. ఇది 2 కలర్స్లో వస్తుంది. మీరు కవర్ పైన చూడొచ్చు, చైనీస్ కూడా ఉంది. సో ఇది చైనీస్ మేడ్ ఇన్ చైనా ప్రోడక్ట్ అండి. సో ఇది 2 కలర్స్లో వస్తుందండి, బ్లాక్ అండ్ బ్లూ. ఇప్పుడు మీరు చూస్తున్నది బ్లూ కలర్. సో బాక్స్ లోపల మనకి కెటిల్ ఉంది, ఇన్స్ట్రక్షన్ మాన్యువల్ ఉంది, అండ్ కెటిల్ బేస్ ఉందండి. సో ఇప్పుడు మనం బాక్స్ పక్కన పెట్టేసి కెటిల్ చూద్దాము. సో బాక్స్ పక్కన పెట్టేసి కెటిల్ చూద్దామండి. సో ఇప్పుడు మీరు చూసినట్టయితే ఫస్ట్ ఇన్స్ట్రక్షన్ మాన్యువల్ చూద్దాము. సో ఇన్స్ట్రక్షన్ మాన్యువల్ చూస్తే ఇది 2 ఇయర్స్ వ్యారంటీతో వస్తుంది. మనకి ఇన్స్ట్రక్షన్ మాన్యువల్ పైన ప్రింట్ అయి ఉంది, 2 ఇయర్స్ వ్యారంటీతో వస్తుంది. సో దీని లోపల ఈ కెటిల్ ఎలా యూస్ చేయాలి అనేది ఇన్స్ట్రక్షన్స్ ఉంది. సో ఇది పక్కన పెట్టేసి మనం కెటిల్ చూద్దామండి. సో ఇప్పుడు కెటిల్ని కవర్లోంచి తీద్దాం బయటికి. ఇది బ్లూ కలర్ కెటిల్ అండి. ఇది బ్లాక్ కలర్లో కూడా వస్తుంది. మీరు చూస్తున్నది బ్లూ కలర్. మీరు చూస్తే కెటిల్ గ్లాసీ ఫినిష్లో ఉందండి. కెటిల్ చూడడానికి అయితే చాలా చాలా బాగుందండి. చూడడానికి కూడా మంచి క్వాలిటీ కెటిల్ లాగా కనిపిస్తూ ఉంది. మీరు చూడొచ్చు, స్టెయిన్లెస్ స్టీల్ స్పౌట్ ఉంది మనకి. సో ఇది లోపల ఇంటీరియర్ మాత్రం స్టెయిన్లెస్ స్టీల్, 304 గ్రేడ్ స్టెయిన్లెస్ స్టీల్. సో ఇది మీది బేస్ అండి. ఇప్పుడు మీరు చూస్తే ఇది మనము ఆ బేస్కి ఇది ఇక్కడ కనెక్ట్ అవుతుందండి. సో మనకి ఇది లిడ్ ఓపెన్ చేయడానికి స్విచ్ ఉందండి. అండ్ కింద ఆన్ ఆఫ్ చేయడానికి ఒక స్విచ్ ఉందండి. ఈ రెండు మీకు చూపిస్తాను ఆపరేషన్ ఇప్పుడు నేను. ఇది మనకి లిడ్ ఓపెన్ చేయడానికి అండి. జస్ట్ అది ప్రెస్ చేస్తే మనకి లిడ్ ఓపెన్ అవుద్ది. స్ప్రింగ్ యాక్షన్ అండి. సో ఇలా ఓపెన్ అవుద్ది. మీరు లోపల చూడొచ్చు, లోపల మొత్తం స్టెయిన్లెస్ స్టీలే. లోపల మనకి 1.2 లీటర్స్ మ్యాక్సిమం లిమిట్ ప్రింట్ అయింది. SUS 304 గ్రేడ్ స్టెయిన్లెస్ స్టీల్ అని ప్రింట్ అయింది. మీరు ఫిల్టర్ కూడా చూడొచ్చు స్పౌట్ దగ్గర. సో మనకి ఇలా ఓపెన్ అవుద్దండి. మళ్ళీ క్లోజ్ చేసి మళ్ళీ ఓపెన్ చేసి చూపిస్తాను మీకు. సో ఇప్పుడు క్లోజ్ చేద్దాం. బయటన మనకి లోపల స్టెయిన్లెస్ స్టీల్ అండి, బయట అంతా ప్లాస్టిక్ బాడీ ఉంది. సో మనకి వాటర్ ఫుల్గా బాయిల్ అయినా బయట వామ్గా ఉంటుంది, కానీ చెయ్యి అయితే కాలదండి. సో అది ఇంట్లో పిల్లలు ఉంటే మాత్రం కూల్ టచ్ బాడీ ఉండే కెటిల్ పర్చేస్ చేసుకోండి. ఎందుకంటే పిల్లలు కానీ ఈవెన్ మనం కూడా, పెద్దలు కూడా పొరపాటున ఈ కూల్ టచ్ బాడీ కాకుండా మామూలు నార్మల్ కెటిల్స్ ఉన్నాయి. అవి వచ్చి మనకి స్టెయిన్లెస్ స్టీలే ఉంటుంది బయట కూడా. సో ఎక్సెప్ట్ హ్యాండిల్ తప్ప మిగతా అంతా స్టెయిన్లెస్ స్టీల్ ఉంటుంది. సో అది వాటర్ ఫుల్గా బాయిల్ అయినప్పుడు టచ్ చేస్తే చెయ్యి కాలిపోతుందండి. సో మనకు ఆల్వేస్ కూల్ టచ్ బాడీ ఉండే కెటిల్ పర్చేస్ చేసుకోవడం సేఫర్ సైడ్ అండి. సో ఇది మనకి బేస్ అండి. ఇప్పుడు మీరు బేస్ పైన చూడొచ్చు, పవర్ కార్డ్ ఉంది. బేస్కి పవర్ కార్డ్ కనెక్ట్ అయి ఉంది. ఈ పవర్ కార్డ్ చూస్తే చాలా చిన్నగా ఉంది. సో పవర్ కార్డ్ని బయటికి తీసి చూద్దాం మనం. సో పవర్ కార్డ్ తీసా, ఇది అరౌండ్ 2 feet ఉంటుందండి. చాలా తక్కువ ఉంది పవర్ కార్డ్ అయితే చాలా చిన్నగా ఉంది. సో మీకు పవర్ పాయింట్ కానీ దూరంగా ఉంటే సో ఎక్స్టెన్షన్ యాడ్ చేసుకోవాలి. అండ్ ఇది 1500 వాట్ ఎలక్ట్రిక్ కెటిల్ అండి. సో 16 amps సాకెట్లో పెట్టడం మంచిది. ఈవెన్ 6 amps సాకెట్లో కూడా వర్క్ చేస్తుంది. బట్ లాంగ్ రన్లో మీకు సాకెట్ యొక్క కేబుల్స్ కాలిపోయే అవకాశం ఉంది. సో బెటర్ ఇది 16 amps సాకెట్లో యూజ్ చేసుకోండి. ఎందుకంటే 1500 వాట్స్ కదండి. అదే వేరేవి ఇంకా తక్కువ వాటేజ్ కెటిల్స్ వస్తాయి, 700 వాట్స్ 600 వాట్స్. అవైతే మీరు 6 ampsలో యూజ్ చేసుకోవచ్చు. ఇది 1500 వాట్స్ కాబట్టి మీరు 16 amps సాకెట్ యూస్ చేయండి. సో మనం బేస్ పైన పెడితే ఇలా ఉంటుందండి. ఇప్పుడు మీరు చూడొచ్చు, బ్లూ అండ్ వైట్ కాంబినేషన్లో చూడడానికి అయితే చాలా చాలా బాగుంది కెటిల్. ఈవెన్ ఫినిషింగ్ టాప్ నాచ్గా ఉందండి. ఫినిషింగ్ ఈవెన్ క్వాలిటీ కూడా చాలా మంచి క్వాలిటీగా ఉంది. సో ఇప్పుడు మనము వాటర్ ఫుల్గా ఫిల్ చేసాము, 1.2 లీటర్స్. సో ఇప్పుడు మనం స్టాప్ టైమర్ కూడా
ఆన్ చేస్తాను. సో కెటిల్ ఆన్ చేసి మనము ఫుల్గా బాయిల్ అవ్వడానికి ఎంత టైం అవుతుందో చూద్దామండి. ఇది బాయిల్ ఇప్పుడు మీరు చూస్తే స్విచ్ ఆన్ చేయగానే మనకి ఆరెంజ్ కలర్ ఎల్ఈడి ఆన్ అయింది. అదే ఆటోమేటిక్గా వాటర్ ఫుల్గా బాయిల్ అయిపోతే ఆటోమేటిక్గా ఆఫ్ అయిపోద్దండి. సో ఇది బాయిల్ అయ్యే టైంలో మనము ప్రోస్ అండ్ కాన్స్ చూద్దామండి. ప్రోస్ వచ్చి ఇది స్టెయిన్లెస్ స్టీల్ కెటిల్ అండి. ఇన్నర్ బాడీ అంతా స్టెయిన్లెస్ స్టీల్లో ఉంది. ఇది కూల్ టచ్ బాడీతో వస్తుందండి. అదే మీరు వేరే కెటిల్స్ ఇది 1500 రూపీస్ అండి. ఈవెన్ 600 700 కూడా కెటిల్స్ ఉన్నాయి. సో అందులో మీరు చూస్తే ఇది కూల్ టచ్ బాడీ ఉండదండి. మొత్తం స్టెయిన్లెస్ స్టీలే మీకు బయట కూడా ఉంటుంది. సో మీరు బయట అది వాటర్ బాయిల్ అయినప్పుడు అది కానీ పొరపాటున టచ్ అయితే కాలిపోద్దండి. సో జాగ్రత్త. సో ఇది నేను ఇంట్లో పిల్లలు ఉన్నారు కాబట్టి నేను ఇది డబల్ ది ప్రైస్ అది 700 ఇది 1500 అండి. సో 1500 అయినా ఇదే పర్చేస్ చేశాను సేఫ్ సైడ్ ఉండడానికి. ఫిట్ అండ్ ఫినిష్ అయితే చాలా బాగుంది. క్వాలిటీ వీళ్ళు యూజ్ చేసిన మెటీరియల్స్ యొక్క క్వాలిటీ కూడా చాలా బాగుంది. ఇది 2 years వారంటీతో వస్తుందండి. వేరే కెటిల్స్ మనకు అదే తక్కువ రేట్ కెటిల్స్ 1 year వారంటీతో వస్తున్నాయి. ఈ కెటిల్ 304 గ్రేడ్ స్టెయిన్లెస్ స్టీల్ ఇంటీరియర్తో వస్తుందండి. ఆన్ ఆఫ్ స్విచ్కి ఆరెంజ్ ఎల్ఈడి ఉంది. ఆరెంజ్ ఎల్ఈడి గ్లో అయితే కెటిల్ ఆన్ అయి ఉన్నట్టు, ఆరెంజ్ ఎల్ఈడి ఆఫ్ ఆరెంజ్ ఎల్ఈడి గ్లో అవ్వకపోతే కెటిల్ ఆఫ్ అయి ఉన్నట్టు. ఈ కెటిల్కి వైడర్ మౌత్ ఉందండి. సో వాటర్ ఫిల్ చేసేటప్పుడు ఈజీగా ఉంటుంది. కెటిల్ వచ్చి వాటర్ ఫుల్గా బాయిల్ అయిపోయాక ఆటో కట్ ఆఫ్ అయిపోతుందండి. ఈ కెటిల్లో వాటర్ 4 to 5 hours బాయిల్ అయ్యాక 4 to 5 hours వామ్గా ఉంటుందండి వాటర్. అది నేను అబ్జర్వ్ చేశాను. అదొకటి చాలా మంచిదండి ఇందులో. ఇప్పుడు కాన్స్ చూద్దాము. కేబుల్ ఈ కెటిల్కి వాళ్ళు ప్రొవైడ్ చేసిన కేబుల్ జస్ట్ 2 feet ఉందండి. అదైతే చాలా చిన్న కేబుల్. మీకు గాన సాకెట్ దూరం ఉంటే ఎక్స్టెన్షన్ ఖచ్చితంగా వాడుకోవాలి. ఈ కెటిల్ 4 minutes పడుతుందండి కంప్లీట్గా వాటర్ బాయిల్ అవ్వడానికి. ఇది నేను కాదో నాకు కరెక్ట్గా తెలియదండి. ఎందుకంటే ఇంతకుముందు నేను ఏ కెటిల్ యూజ్ చేయలేదు. సో ఇది 1500 watts కాబట్టి చాలా ఫాస్ట్గా వాటర్ బాయిల్ అవుతుంది అనుకున్నా. బట్ ఇది 4 minutes పడుతుంది బాయిల్ అవ్వడానికి. సో మీరు ఏదైనా కెటిల్ ఇంతకంటే తక్కువ వాటేజ్ ఉన్న కెటిల్ వాడి ఇంతకంటే ఫాస్ట్గా బాయిల్ అయితే అది కమెంట్ సెక్షన్లో పోస్ట్ చేయండి. వాటర్ అయితే ఫుల్గా బాయిల్ అయిపోతుందండి. మీరు స్పౌట్ దగ్గర చూడొచ్చు, బాగా వేపర్ వస్తూ ఉంది. ఇప్పుడు బాయిల్ అయిపోయిందండి వాటర్ కంప్లీట్గా. మనకు స్విచ్ ఆఫ్ అయిపోయింది. మీరు చూస్తే లైట్ కూడా ఆఫ్ అయిపోయింది స్విచ్ పైన. సో ఇప్పుడు కెటిల్ ఓపెన్ చేసి చూద్దామండి. సో అరౌండ్ అప్రాక్సిమేట్లీ 4 minutes పట్టిందండి కంప్లీట్గా బాయిల్ అవ్వడానికి. ఇంతటితో ఈ రివ్యూ పూర్తయింది. ఈ రివ్యూ మీకు నచ్చినట్టయితే నా వీడియోని లైక్ చేయండి. ఈ ప్రోడక్ట్ యొక్క అమెజాన్ లింక్ కింద డిస్క్రిప్షన్లో ఉంచబడింది. మీకు ఏమన్నా క్వైరీస్, డౌట్స్ ఉంటే ఈ ప్రోడక్ట్ పైన కమెంట్ సెక్షన్లో పోస్ట్ చేయండి. నా ఛానల్ని లైక్ చేసి, షేర్ చేసి మరియు సబ్స్క్రైబ్ చేసుకోండి. ముందు మంచి రివ్యూస్, అప్డేట్స్ ఇంకా ఇంట్రెస్టింగ్ వీడియోస్ పోస్ట్ చేస్తుంటాను. ఈ వీడియో చూసినందుకు ధన్యవాదములు.